답답함과 스트레스를 풀기 위해 불맛을 찾아다니는 사람들이 많아졌다고 합니다. 참나무 고독수 와요, 고독수. 진정한 불맛을 느끼기 위해서는 바짝 말린 장작이 필요하죠. 특히 화력이 좋은 참나무 장작이 인기라는데요. 우리는 제조업체라 이걸 가공을 해가지고 이제 갖고 들어오죠. 이게 원하는 사이즈로 3cm로. 열 효율을 높이기 위해 특별히 맞춤 제작했다는군요. 함수율이 엄청 낮아야 돼요. 잘 말라야 돼요. 한번 들어보시면 진짜 가벼워요. 이제 가벼우니까 잘 말라서 잘 타요. 화력이 좋으니까 이제 음식 맛도 더 좋아지고 불맛도 나고. 하루에 1.5톤 정도 장작을 사용한다는데요. 보통 참나무 장작은 절단되면서부터 건조 과정을 거쳐 판매된다고 합니다. 불이 한번 오르면 연기가 안 나는데 불이 지피는 과정에서 연기가 많이 나가지고 많이 매운가요? 네, 이거 진짜 죽어요. 참나무 장작과 솥뚜껑은 하늘과 실 같은 존재. 환상의 궁합을 자랑한다고 하죠. 안 하면은, 안 하면은 그게 말라붙으잖아요. 이거 안 타기 위해서 진짜 하지 말라. 솥뚜껑의 크기가 상당한데요. 25개의 화덕 위에 참나무 장작에 화력을 견뎌줄 솥뚜껑을 올려주면 합체 완료. 20-30kg 나가는 걸로 알고 있어요. 이게 무쇠잖아요, 새. 완전 새 이거여가지고 엄청 무거워요. 시작부터 남다른 스케일을 자랑하는데요. 강력한 화력을 불어넣어줄 가스불도 등장합니다. 소독을 위해 솥뚜껑을 한 바퀴 가열해 두는데요. 뭐 이물질 같은 거 올라올 수 있으니까 한번 싹 해왔다가 한번 헹구고 난 다음에 한번 하면. 준비가 끝나면 장작에도 불을 붙여줍니다. 곧이어 엄청난 화력의 불이 솥뚜껑을 감싸기 시작하는데요. 이에 질세라 장작을 아낌없이 넣어 화력을 팍팍 올려줍니다. 온도는 잘 모르겠고 너무 뜨거워요. 체감상 진짜로. 옷을 하루에 2번 갈아입을 정도로 땀이 많이 나요. 금방이라도 솥뚜껑을 집어삼킬 정도로 불이 붙으면 미리 손질해둔 닭볶음탕 재료를 올려주는데요. 양념이 뭉치지 않도록 요래요래 흔들어줍니다. 70cm 초대형 솥뚜껑에 걸맞게 닭도 자이언트급. 18호 이상의 당일 도축된 토종닭만 쓴다고 합니다. 30분 내지 40분 정도는 끓여야 돼요. 오래 걸리네요. 근데 이게 불이 아무리 세도 이게 졸이는 맛으로 하는 것 때문에 계속 봐야 돼. 이게 중간에 불이 꺼지면 이런 식으로 기름이 뜨거든요. 근데 저희가 기름 안 뜨기 위해서 계속 센 화력으로 이렇게 요리를 만들어요. 이제 육수가 자작해질 때까지 40분 정도 끓이면 되는데요. 토종닭은 포화 지방이 적고 높은 단백질 함량으로 보양식으로 손꼽히기도 하죠. 영양이 풍부해 피로 회복 및 면역력 증진에 큰 도움이 되기도 한답니다. 깍두풀은 이렇게 나오는데 지금 보시면 솥뚜껑을 이렇게 다 감싸는 정도니까 화력이 엄청 센 거예요. 이제. 토종닭의 육질을 야들야들하고 부드럽게 만들어주기 위해서는 센 불에서 40분 이상 지속적이면서 균일한 열을 내야 한다는데요. 그 시간을 견뎌내기엔 솥뚜껑만한 게 없다고 하네요. 옛날에는 시골에서 다 솥뚜껑에다 요리를 많이 해 먹었잖아요. 양념도 맛있지만은 불맛이랑 양념 맛이랑 같이 섞인 거죠. 닭볶음탕을 한 번씩 휘저을 때마다 화력이 더 세지는 것 같은 건 제 기분 탓일까요? 활활 타오르는 장작불 위에서 매콤하게 익어가는 솥뚜껑 닭볶음탕.
1980제곱미터의 공간이 금세 열기로 가득해집니다. 40분 동안 화력을 유지하기 위해서는 부지런히 장작을 보충해야 합니다. 장작을 보충해 화력을 더 높여주는데요. 불이 없으면은 이게 안 끓잖아요. 그래서 계속 나무를 넣어줘야지 불이 생겨가지고 이게 바글바글 끓어요. 활활 타오르는 어마어마한 불의 위험. 불의 발견은 인류의 최대 선물이라고 하죠. 온도는 어느 정도 될까요? 높아서 안 나와버리네. 안 나와. 하이로만 나오고. 측정기의 한계치를 그냥 넘어버립니다. 참나무 숯이 화력이 제일 세다 보니까 다른 나무보다 훨씬 온도가 더 높게 올라가요. 체감 온도는 더 높죠. 숨이 턱턱 막히는 뜨거운 열기 속에서 조금이라도 열을 피하기 위해 기능성 토시에 기능성 옷까지 챙겨 입었지만 소용이 없습니다. 벌써부터 다가올 여름이 걱정되는데요. 손이 뜨거우면요 장갑 빼고 이런 식으로 흔들어야 돼요. 그래야 열기가 좀 빠져가지고 땀도 많이 흘려요. 네, 너무 더워요. 뭐 가스레인지랑 비교를 못해요. 네, 진짜 말을 못해요. 모두 지친 기색이 역력한데요. 그늘에서 잠시 쉬어가기로 합니다. 회사 말고 왜 나오셨어요? 더워서 쓰러질 것 같아갖고 좀 쉬고 온다고 온다 했어요. 지금 겉에는 안 보이는데 이렇게 속에는 다 젖었어요. 뒤라. 장난 아니다 지금 나 완전히. 엄청 덥죠. 몇 도는 모르는데 하나도 더워요. 저기 다 불 피잖아요 지금. 500도 넘을 거예요. 저 아침으로 한 1000도 정도 될 것 같은데. 이렇게 쉬면은 괜찮죠. 조금 나아지죠. 그래서 다시 충전하고 다시 가서 일을 해야 돼요. 퇴근까지 하루 9시간을 꼬박 일하고 나면 말 그대로 파김치가 된다는데요. 그만큼 소뚜껑 닭볶음탕은 최고의 맛으로 탄생되겠죠. 붉은 땀방울이 헛되지 않도록 마지막까지 심혈을 기울입니다. 왜 옮겨요? 한다고. 이게 안 그러면 타버리는 거야. 근데 이게 불이 너무 세면 얘가 타버려요, 코스가. 그래서 불을 줄이는 거예요. 가스불 줄이듯이. 일일이 다 수작업으로 해요. 닭에 양념이 속속 배도록 푹 끓이고 나면 불의 세기를 조절해 뜸을 들이는데요. 용암처럼 펄펄 끓어오르던 빨간 국물이 자작자작 졸아들면 미리 준비해둔 채소를 넣고 빠르게 볶아냅니다. 훅 올라오는 매콤한 냄새에 군침이 도는데요. 맛있는 소문은 발없이도 멀리 간다고 하죠. 소문 듣고 찾아온 손님들의 눈이 휘둥그레집니다. 정말 대단합니다. 이거 처음 봤는데 이건 상상 초월이네. 고생하겠어. 더워서 우리는 먹으러 왔지만 저 고생하시지 더운디. 여기 숯에 그을린 거 보면은 약간 체험, 삶의 현장? 그런 느낌? 직업? 드디어 개봉박두. 소뚜껑 닭볶음탕이 완성됐습니다. 그대로 화로째 들어 손님상으로 바로 직행. 장갑을 3개나 껴야 열을 견뎌낼 수 있다는데요. 힘은 들지만 통째로 옮기면 오랫동안 열기가 유지돼 음식을 식지 않게 먹을 수 있어 고수하고 있는 방법이라고 합니다.
가마솥 이거 뚜껑 무게만 해도 한 20kg 가까이 나가는 걸로 알고 20-30kg. 먹기 좋게 덜어주는 서비스까지. 닭의 크기가 워낙 커서 소뚜껑 닭볶음탕 한 판이면 4인 가족이 배불리 먹을 수 있다는군요. 그때 닭다리 한번 흘려가지고 엄청 혼난 적 있어요. 왜요? 닭다리 흘려가지고 이거 하다가. 부드러운 닭고기부터 입에 착 달라붙는 양념까지. 소뚜껑 보고 놀란 가슴 그 맛 보고 더 놀란다고 하죠. 한 입 먹는 순간 범접할 수 없는 쫄깃한 육질은 기본. 화끈하게 느껴지는 불맛이 아주 일품입니다. 뜨거워라. 맛있어요. 나무 냄새? 나무 맛이요. 맛있어요. 참나무? 맛있어요. 저보다 집에서 한 것보다 쟤도 맛있어요. 정말 그 고온일 텐데 저렇게 열심히 일하신 거 보니까 참 대단하십니다. 근데 정말 힘드실 것 같은데 너무 맛있어가지고 또 오고 싶어요. 직원들 고생 많이 하신다고. 우리는 좋은데 그분들이 우리를 위해서 이렇게 고생을 많이 하고 있다고. 어디에서도 보지 못한 화력. 활활 타오르는 참나무 장작의 거대한 화력이 합세해 최고의 맛으로 탄생하는 소뚜껑 닭볶음탕. 뜨겁죠. 저거는 참나무도 참아. 하지만 종일 계속되는 화력에 화로가 녹아버리고 말았습니다. 화로 하나하나가 아쉬운 상황에 급한 대로 응급처치만 해둡니다. 좀 뜨거우니까 이제 가본 거죠. 밑에가 원접이 떨어지니까. 엄청 세죠 이거. 다 녹아요 이거. 세도. 한때 시대를 풍미했던 추억의 소뚜껑 요리. 같은 음식이라도 소뚜껑의 요리에서 먹으면 더 맛있다고 하죠. 추억을 재탄생시킨 이 순간이야말로 가장 뿌듯한 순간이 아닐 수 없습니다. 평범한 재료도 소뚜껑 위에 올라가는 순간 별미로 변신한다는 사실. 소뚜껑에다가 하니까 어른분들도 엄청 좋아하세요. 전도 부쳐 먹고 뭐 이것저것 옛날에는 시골에서 다 소뚜껑에다 요리를 많이 해 먹었잖아요. 나이 드신 어르신들이 오시면 엄청 좋아하세요. 좋아하시는 거 보면 사실 저도 정달아 기분 좋고요. 사실 좋아하시니까. 추억의 맛 하면 통닭을 빼놓을 수가 없죠. 어렸을 때 향수를 자극하는 가마솥 옛날 통닭과 전기구이 통닭은 활활 타오르는 거대한 화력을 만나 불맛 가득한 장작구이 통닭으로 화려하게 부활했습니다. 통닭은 역시 손으로 뜯어야 제맛이죠. 닭다리 앞에서는 무조건 뜯고 봐야 됩니다. 아니 껍질이 좀 바삭바삭하고 안에는 좀 부드러워가지고 식감이 너무 괜찮은 것 같아요. 다른 이제 겉과 속이 다른 매력이 있어요. 한약재가 들어가니까 그 보약을 먹는 그 밥을 먹는 게 아니고 보약 먹는 느낌이거든요. 굉장히 맛있어요. 건강한 느낌이고. 한번 맛보면 멈출 수 없다는 마성의 장작구이 통닭. 일단 장작에 올라가려면 속부터 빵빵하게 채워줘야 자격이 주어진다는데요. 닭 속에 인삼이랑 은행이랑 마늘이랑 잣이랑 넣는 작업을 합니다. 화로닭을 쓰고요. 가장 장작구이 했을 때 맛있는 닭. 닭 속에 7가지의 다양한 재료를 넣어 든든하게 뱃속을 채워주면 준비 완료. 주말에는 900에서 1000마리 정도 맞춰요. 주말에 날씨 좋은 날은 그렇게 많이 나와요. 장작구이 통닭의 핵심이죠. 참나무 원목을 직접 절단해서 장작으로 사용하고 있다고 합니다. 은은한 참나무 향까지 더해져 안성맞춤. 참나무를 쓰는 거는 고기 맛이 좋으라고, 쌍나무를 쓰면은 고기가 맛이 그만큼 덜해요. 그래서 참나무만 씁니다.
장작을 쌓는 과정에도 나름의 규칙이 있습니다. 한 방향이 아닌 교차로 쌓아주는 것이죠. 이것도 뭐 나무를 이렇게 지구작으로 쌓아야 된다고 하더라고요. 그래야 불이 빨리 붙는다고 하더라고요. 화덕 안에 장작이 자리를 잡고 나면 불을 붙여줍니다. 장작이 까맣게 변하면서 일정한 온도에 다다를 때까지 잠시 기다려주는데요. 조금 있다가 이제 불을 타면은 따갈 정도가 좀 뜨거워요. 내 목에 맛있게 잘 익어요. 장작이 제 한 몸 불태워 화덕의 온도를 올리고 있는 동안 1000마리의 닭을 쇠꼬챙이에 하나씩 끼워줍니다. 쇠꼬챙이 하나에 닭 8마리가 딱 적당하다는데요. 묵직하니 무게가 상당합니다. 이제 닭을 가마에 걸기 위해서 거는 작업을 하고 있어요. 배추, 인삼, 마늘 이런 거 닭가지가 들어가 있잖아요. 이제 인삼이나 배추 같은 게 빠질 수가 있어요. 네, 그래서 이 부분을 잡아주고 고정을 시켜주는 거예요. 빵빵하게 속 채운 닭은 내용물이 빠져나오지 않게 피를 걸어 단단히 고정해주고 쇠꼬챙이에 차례대로 열 맞춰 줄 선 닭들은 각잡 일렬로 맞춰 장작 위로 올라갑니다. 사람이니까 일이 불합리가 뜨겁죠. 네. 그래도 워낙에 손님들이 이 장작구이를 좋아하시니까 뭐 그런 보람은 하는 거죠. 날이 좋아서인지 요즘에는 닭을 1000마리 준비해도 모자랄 때가 많다는군요. 이렇게 12시간 내내 쇠꼬챙이를 올렸다 내렸다 반복합니다. 하지만 곧 다가올 일에 비하면 아직까지는 아주 쉬운 일이라고 하는데요. 벌써부터 긴장이 됩니다. 그 한정막, 예, 그거 건식 사우나 말고 습식 사우나 있죠. 예, 그런 느낌이라고 보시면 돼요. 세게 피웠을 때 한 1200도에서 1500도 사이 정도. 네. 찢어지는 느낌. 살짝 살이 찢어지는 느낌 들어요. 모름지기 장작구이 통닭이라면 겉은 바삭하면서 속은 촉촉하고 쫄깃한 겉바 속촉이 포인트. 1000도 이상의 온도에서 아랫집 윗집 사이좋게 1시간 정도 구워줍니다. 한 번에 48마리의 닭을 빙글빙글 돌려가며 기름을 쫙 빼주는 게 핵심. 닭의 육즙과 야들야들한 살코기를 위해선 이 3박자가 맞아야만 비로소 제맛이 난다는군요. 아, 진짜 덥네. 더우신가요? 그렇죠. 피디님 안 더우세요? 엄청 뜨거워요. 일반 분들은 뜨겁다 정도로 생각하시는데 저희는 살 파고든 따갑다. 그래도 처음 여기 접하시고 이거 이렇게 줄만 바꿔보라고 해도 이 앞에 못 올라가시죠, 일반 분들은. 이 따가워서 막 이렇게 피하실 거예요, 아마. 오래 구울수록 오히려 닭이 질겨지기 때문에 시간 엄수는 필수. 불맛을 진두지휘하기 위해서는 철저하게 시간을 맞춰야 한다는데요. 정말이지 한시도 불 앞을 떠날 수가 없습니다. 고기는 이제 불 온도 따라 조금씩 다른데요. 1시간 정도 구웠을 때가 제일 맛있어요. 빨리 빼면은 밥이 안 익고, 근데 뭐 1시간 20분, 30분 이렇게 익히면 고기가 퍽퍽해요. 뜨거운 불에서 1시간. 한 달에 사용하는 참나무 장작만 10톤. 강렬하게 타올라 까맣게 숯이 되어버린 장작 위로 또다시 장작을 차곡차곡 쌓아주는데요. 아까는 이제 처음에 밑불 만드는 작업이고요. 이렇게 싸고 하면 이제 아까보다 뜨거운 불이 나와요. 지그재그로 잘 균형 있게 싸줘야지, 통풍이 잘 돼야지 불 온도가 나오고, 이 바람구멍이 없으면은 이 불이 온도가 일정치가 않아요. 덕분에 화덕 안의 온도는 상상 이상. 화덕 앞은 365일 여름입니다. 이렇게 매일 불 앞에서 일하려면 보통 힘든 일이 아닐 텐데요. 뭐 계속 연구하죠. 어떤 방법이 더 나을까. 이 업종을 해보겠다고 하시는 분이 되게 쉽게들 생각하시다가 포기하는 분이 많아요. 거센 화력과 화덕의 열기를 견디지 못하고 포기하고 돌아간 직원들도 부지기수.
남아있는 직원들도 숨이 턱턱 막히는 건 마찬가지입니다. 실내 온도가 한 50도에서 한 60도 정도 지금 되고 있어요. 이쪽 안. 슬슬 닭의 하얀 껍질이 먹음직스러운 갈색으로 변해가면 닭의 위치도 이랬다 저랬다 수시로 바꿔줘야 한다는데요. 1, 2단이 불이 제일 세요. 여기 하단 쪽에서 한 70% 익으면은 밥이 뜸들기 전 단계가 되면은 여기 3, 4단 여기에서 살짝 뜸들이고 우유단 가서 보관을 하는 거죠. 먼저 불과 가장 가까운 아래층에서 닭을 바삭하게 구워내고 시간 순서대로 닭의 위치를 바꿔가며 골고루 구워줍니다. 그래야 어느 한 부분 부족함 없이 고루 익고 참나무 향도 고루 배인다네요. 가끔씩 기름들이 모여 있다가 지금 쏠 때가 있어요. 네, 열을 받으면. 한 이쪽에 보시면 지금 빨갛게 올라왔는데 닭에서 가끔씩 기름을 쏴요. 열을 받다 보니까 얘들이 이제 기름이 쭉 흘러내려야 되는데 모여 있던 게 갑자기 분사되면 가끔씩 손에 튀기거든요. 닭이 구릿빛 피부 자랑하며 노릇노릇하게 익어갈수록 직원들의 얼굴은 긴장이 역력해지는데요. 언제 어디서 튈지 모르는 불과 기름 때문에 늘 상처를 달고 산다고 합니다. 지금 보이시죠? 지금 이게 각에서 기름이 튀긴 거예요. 기름이 쭉 흘러내려야 되는데 고여있던 기름들이 튀기니까 이제 살이 닿은 거예요. 많이 뜨거운 데가 이제 얼굴 쪽이 많이 뜨겁죠. 얼굴 쪽 아무리 익숙해져도 뜨거워요. 불 앞에 있어요. 맛에서 진가를 발휘한다는 특별한 비결. 그릇을 대신할 철판도 불찜질로 달궈줍니다. 이 철판 위에 닭을 엎어서요. 안에 영양밥을 누룽지 만드는 거예요. 불에 익숙해서인지 뜨거운 철판 앞에서도 거침이 없습니다. 최적의 온도를 위한 수많은 시행착오 끝에 터득한 나름의 요령이라는데요. 이 판 온도는 390도에서 400도 정도. 소문이 나는 데는 다 이유가 있는 법이죠. 이런 섬세한 작은 차이 하나가 바로 성공의 지름길이었습니다. 처음에는 몇 번 지었죠. 근데 여기가 제일 빠르고 정확하니까. 숨막히도록 뜨거운 열기와 싸워가며 정성으로 만들어낸 장작구이 통닭. 황금빛 살결과 윤기 자르르한 자태. 누구나 할 것 없이 감탄이 절로 나옵니다. 왼쪽 손은 아래쪽으로, 이제 위쪽, 오른쪽은 감싸듯이 이런 식으로 해서 이제 고기 이쪽이 뜨겁잖아요. 이제 남은 쪽으로 해서 이런 식으로 빼는. 뜨겁게 달궈진 쇠꼬챙이에서 잘 익은 통닭만 쏙쏙. 통닭을 빼내는 데에도 기술적인 방법이 있다는데요. 와, 예, 색깔 좋습니다. 닭 속에 고이 숨겨진 맛의 비법. 삼계탕에서나 보던 영양밥입니다. 이 영양밥을 뜨거운 철판 위에 꾹꾹 눌러줘야 바삭바삭하면서도 고소한 누룽지가 만들어진다는데요. 누룽지가 빨리 되게 하려면 눌러줘야지 밑에 이제 여기 판이랑 이제 밥이랑 마찰이 돼서 이게 누룽지가 잘 되라고 이렇게 눌러주는 겁니다. 겉모습은 평범한 장작구이 통닭으로 보여도 속을 가르는 순간 드러나는 알찬 내심. 맛과 영양까지 두 마리 토끼를 다 잡았습니다. 기름기가 쭉 빠져 쫄깃하면서도 담백한 속살과 바삭하면서도 느끼하지 않은 닭껍질의 조화는 절대 틀린 적이 없죠. 든든한 한 끼로도 손색이 없습니다. 닭장작구이를 좋아하시는 분들이 워낙에 많으니까 우리는 뭐 덥지만 거기에 보람을 느끼고 있습니다. 뜨거운 열기만큼 인기가 식을 줄 모르는데요. 주문에도 불이 붙었습니다. 실례합니다. 뜨거우니까 조심하세요.
고기는 씹고 닭은 뜯어야 제맛이죠. 입안에서 퍼지는 고소한 맛. 모두가 씹고 뜯고 맛보고 즐기는 재미에 푹 빠졌습니다. 그냥 맛있어요. 아주 많이 맛있어요. 불맛도 나고요. 살이 되게 촉촉한 것 같아요. 군사고기 맛도 나고 누룽지가 있으니까 2배로 더 고소한 것 같아요. 장작구이 통닭의 맛을 더 특별하게 만들어준 1등 공신. 야들야들한 닭고기와 바삭바삭한 누룽지까지 이거야말로 일거양득 아니겠습니까? 아주 구수하고 닭 본래의 맛보다는 특이한 맛을 내고 있어요. 닭의 진액을 다 먹고 있는 느낌이라고 하면 좀 맛있어요. 여름 되면 너무 힘드실 것 같아요. 한 마리 한 마리 감사하게 먹어야 될 것 같아요. 엄청 덥더라고요. 그래서 고생해서 만든 음식이라는 게 좀 느껴지고 굉장히 맛이 좋네요. 불의 맛을 위해 오늘도 불과 사투를 벌이는 사람들. 오로지 맛의 감동을 선사하기 위해 뜨거운 인내를 감수하고 있습니다. 불보다 더 강한 당신의 열정을 응원합니다.